ก็ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิก๋าน ภิกขุสงฆ์องค์สามเณรจุต๋นจุองค์ โดยความเคารพ ขอเจริญสุขเจริญปอน ญาติโยมศรัทธาสาธุชนพุทธบริษัท จิ่นจ่องห้องวัด จุหนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน มรดกธรรมกำเมือง และสาระธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณออกอากาศตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ ในเมตตาของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ต้านเจ้าอาวาส และต้านผู้อำนวยก๋านสถานีวิทยุวัดฝายหิน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและจริยธรรม ในความอุปถัมภ์ของมูลนิธิพระบรมธาตุเจ้าดอยสุเตพ ในเมตตาป้อครูวัลลภ นามวงศ์พรหม ผู้อำนวยก๋านสถานี และต้านเจ้าอาจ๋ารย์พระมหาประสิทธิ์ ต้านผู้ควบคุมดูแลเทคนิคก๋านกระจายเสียง ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ตลอดจ๋นสถานีวิทยุต่างๆ ตี้ได้ลิงก์สัญญาณเสียงธรรม ออกอากาศหื้อญาติโยมตังหลายได้ฮับฟังกั๋นอยู่ในเวลานี้ พร้อมกั๋นนี้ก็ขอยกมือ 10 นิ้ว กราบถวายก๋านต้อนฮับและเจริญปอนต้อนฮับ ครูบาอาจ๋ารย์ต้านเจ้า ป้อแม่ครูบา สังฆเถระเจ้า ภิกขุสงฆ์องค์เณรจุต๋นจุองค์ ตลอดจ๋นป้อออกแม่ออกศรัทธาญาติโยมตี้ได้เข้ามาติดต๋ามฮับชมฮับฟังทั้งภาพและเสียงก๋านไลฟ์สด ตางเฟซบุ๊กไลฟ์ของวัดวังสิงห์คำ เฟซบุ๊กไลฟ์ของธรรมะคลายเครียด เฟซบุ๊กไลฟ์ของธรรมะภาคเหนือ เฟซบุ๊กไลฟ์ของทีวีวัดฝายหิน เฟซบุ๊กไลฟ์ของต้านพระครูสมุห์วิสุวัฒน์ วรกิจโจ ตลอดจ๋นตางหน้าจอเฟซบุ๊กไลฟ์ของญาติธรรม FC แฟนรายก๋านทุกท่าน ก็รายก๋านนี้ดำเนินโดยเกล้ากระผม อาตมภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ หรือตุ๊ลุงในวัง เป๋นผู้ดำเนินรายก๋านเนาะ นำรายก๋านนี้มาปบปะกับญาติโยมศรัทธา ตลอดจ๋นพระเถระครูบาอาจ๋ารย์ต้านเจ้า ภิกษุสงฆ์องค์เณร เป๋นประจ๋ำตั้งแต่เวลานี้เป๋นต้นไป กราบขอบพระคุณต้านผู้อำนวยก๋าน เจ้าหน้าตี้จ้างเทคนิคทุกสถานี ขอบพระคุณครูบาอาจ๋ารย์และญาติโยม เอฟซี ตี้ติดต๋ามฮับชมฮับฟังกั๋น เป๋นก๋ำลังใจ๋กั๋นมาตลอดเน่อ ฮับแจ้งวันนี้ สัญญาณอินเทอร์เน็ตเป๋นจาใดบ่ฮู้เน่อ บ่ได้ฮับแจ้งจากต้านเจ้า อาจ๋ารย์พระครูสมุห์วิศวัตร ผู้ควบคุมเทคนิค ฮับแจ้งจากปี้หนานอินสม เตียปินว่าตางอินเทอร์เน็ตมีปัญหา ฟังตางวิทยุเน่อ เน็ตมีปัญหา ก็ถ้าจะมี ฮู้สึกว่ากล้องมันบ่ขึ้น จาใดบ่ฮู้เน่อ อันนี้ก็เป๋นหน้าตี้ของจ้างเทคนิค ไปไหนละหมู่ มันเป๋นอีหยังบ่ฮู้เน่อ เดี๋ยวเปิ้นตึงแจ้งเข้ามา ตางวิทยุ ตางเน็ตเน่อ ต้านอาจ๋ารย์พระครู ไม่ฮู้ว่ามันเป๋นอะหยัง ก่ำลังแก้ไข ดิ้นยุ่นๆๆๆ ละ แสดงว่าหื้อนั่งเฝ้า ก็ปากั๋นวันนี้ อากาศสดชื่น แจ่มใส เย็นอยู่ สังเกตผ่อตะวากับวันนี้ ตุ๊ลุงต้องห่มผ้า ตุ้มผ้า แต่วันนี้บ่ใส่หมวก วันนี้ลดดีเหลือตะวาหน่อย อุ่นเหลือตะวาหน่อย ตะวานี่จะฮ้อน ตะวานี่จะหนาว วันนี้อุ่นๆ มอกม่วน ขวายมาก็มอกสบาย ค่ำมาก็ขี้คร้านอาบน้ำเนาะ โดยเฉพาะอี่ป้ออี่แม่ผู้เฒ่าผู้แก่เน่อ อากาศเย็นๆ ก็ดูแลสุขภาพกั๋นตวย เทคนิคก๋านอาบน้ำ ก็ดู เปิ้นบอกว่า ก่อนจะอาบน้ำ บ่ว่าจะเป๋นเมื่อเจ๊า บ่ว่าจะเป๋นเมื่อค่ำ อันนี้เทคนิคง่ายๆ เน่อ เข้าไปในห้องน้ำเสร็จ ถ้าเป๋นเอาน้ำใส่โอ่งก็ดี ฝักบัวก็ดี ก็หื้ออัน ลองดูแลก้อยๆ สุมาเต๊อะ เอาน้ำหดตี๋นเหียก่อน รดตั้งแต่เท้า ก้อยๆ ขึ้นมาตังหน้าแข้ง ขึ้นมาตังขา ก้อยๆ เอาลูบอก ล้างหน้า เป๋นสเต็ปสเต็ปไป เปื้อหยัง เปื้อปรับอุณหภูมิ บ่จะโละเข้าแผวกับทอดตักมาน้ำเย็นๆ หดหัวเข้าสว่า สว่านะ อันนั้นอันตรายเน่อ อันตรายใหญ่ตุ๊ลุง เพราะก็อาบมาบ่ได้เบา เปิ้นฮ้องว่าหยัง มันจะน็อก มันเหมือนป๋าน็อกน้ำนะกะ อุณหภูมิเฮาเมื่ออี้เสร็จเรียบร้อย ไปตักใส่สว่า สว่า นั่นมันปื๊ดเดียว เพราะนั้นก็ อันนี้ก็เป๋นเคล็ดลับนำไปใจ๊ได้ ตุ๊ลุงก็ใจ๊ตลอด อย่าง ยกตั๋วอย่าง อย่างเมื่อเจ๊า ก็ประมาณตี 4 ไป ตี 4 ตี 5 ก็สรงน้ำเป๋นประจ๋ำทุกวัน เขาบอกว่าตุ๊ลุงใจ๊น้ำอุ่นก็ เออ บ่อุ่น เย็นๆ นี่แหละ สดชื่นแจ่มใส อย่างโยมปี้ โยมปี้ชิดชบานี่ เดี๋ยวนี้ยังอึ่งปึ่งอยู่ก็ ต้องสรงน้ำแล้วมันสดชื่นดี มันจะเย็นกว่าก๊อกแรก ก็เดี๋ยวก็ผ่านไป อย่างวันนี้ก็ตี 4 ป๋าย ตื่นมาก็แกว่งแขน บิด เปิ้นฮ้องคนโบราณว่าบิดขี้คร้าน บิดงอด บิดแงด ยืดเส้น ยืดสายเสร็จ ก็สรงน้ำ สรงน้ำเสร็จก็ฉันชากาแฟหยังก็ว่ากั๋นไป ต๋ามตี้เกยปฏิบัติ อากาศก็จะทำหื้อสดชื่นแจ่มใสไปเน่อ บ่ว่าจะเป๋นเมื่อเจ๊า บ่ว่าจะเป๋นเมื่อค่ำ อันนี้เทคนิคก๋านอาบน้ำ บ่เจื้อลองถามปี้หมอมัทนาอำพันธ์หั้นเต๊อะ ปี้หมอเปิ้นจะเทคนิคแนะนำ แต่ตี้มันมีมาอย่างเตื้อไปไหนมาฮ้อนๆ นี่ก็เหมือนกั๋น อาบน้ำอาบท่านะ อันนี้ฝากเป๋นข้อคิด เป๋นเกร็ดความฮู้เล็กๆ น้อยๆ เน่อ อี่ป้ออี่แม่ ป้ออุ๊ยแม่หม่อนเฮา ตลอดจ๋นป้อบ้านแม่บ้านลูกเล็กเด็กแดงเฮาสามารถนำไปใจ๊ได้ทุกท่าน บ่ได้หวงลิขสิทธิ์ ก็ปากั๋นวันนี้ญาติโยมตังหลาย แต่ว่าวันปุ๊ดก็งดประภัตตาราเลี้ยงแม่เหียวันนึ่ง เพราะตะวานี้เปิ้นถวายเวลาหื้อ ตางคลื่นสีขาวเปิ้นถวายเวลาหื้อ ก็จะเป๋นต้องเอาธรรมะก้อมๆ สาระคติข้อคิดเรื่องราวมาอู้มาจ๋า วันนี้ปกติวัน ฤหัส ก็ฟังกั๋นต๋ามปกติ ปภตาราเลี้ยงแม่เนาะ ก่อนตี้จะได้อู้ได้จ๋า ได้ตัก ได้อู้ได้จ๋า ได้แจ้งข่าวอย่างต่างๆ นั้น ก็จะได้เตสน์เตสนาธรรม ก่อนตี้จะเตสนาธรรมเนาะ มีข่าวด่วนแจ้งหื้อญาติโยมตังหลาย ก็คือต้านหลวงป้อต้านพระครูผาสุกสุภการ อดีตเจ้าอาวาสวัดเมืองลัง อดีตเจ้าคณะตำบลจ๊างเผือกป่าตัน ได้เถิงแก่มรณภาพลงเมื่อตะวาเนาะ เมื่อตะวา ก็เปิ้นจะมีก๋านรดน้ำศพ น้ำหลวงสรงศพ ในวันนี้ ตั้งแต่เวลาบ่ายเป๋นต้นไป แล้วก็เวลาประมาณ 3-4 โมง จะเป๋นพิธีหลวง เป๋นพิธีสรงน้ำ น้ำสรงศพพระราชทาน ก็เลยขอถือโอกาสนี้ ก็เดี๋ยวมันจะลืม แจ้งครูบาอาจ๋ารย์ ญาติโยมศรัทธาต้านตี้เคารพนับถือ ฮู้จักมักเกย ต้านเจ้าหลวงป้อต้านพระครูผาสุกสุภการ หรือหลวงป้อสำราญ อดีตเจ้าอาวาสวัดเมืองลัง อดีตเจ้าคณะตำบลจ๊างเผือกป่าตันเนาะ ลวดแจ้งคณะสงฆ์เฮาตวย ตลอดจ๋นญาติโยม วันนี้นิมนต์และเจิญไปร่วมรดน้ำศพโดยทั่วกั๋น พร้อมกั๋นตี้วัดเมืองลัง ตำบลป่าตัน อำเภอเมืองเจียงใหม่เนาะ ดีแล้วเนาะ ปี้หนานนิสมเนาะ สาธุ สาธุ สัญญาณชัดเจนดีแล้วเนาะ ก็เจิญทุกท่านเนาะ ฟังพระธรรมเตสนา นางปภตาราเลี้ยงแม่ วันนี้ขึ้นสู่ผูกตี้สาม ก่อนตี้จะเตสน์เตสนาผูกตี้สาม ก็ขอนำเรื่องราวต๋อนก่อนมาอู้จ๋าสรุปน้อยๆ เปื้อหื้อปะติดปะต่อเรื่องราวกับญาติโยมศรัทธา ในต๋อนตี้แล้วมาเถิงตี้พรานป่า หลังจากตี้องค์อมรินทร์พระอินทร์เจ้าฟ้า ได้ดลจิตดลใจ๋หื้อพรานป่า ไปปบไปปะกับจิตรา แล้วก็ปภตารา สองปี้น้องลูกของแม่แมวตี้ถ้ำตี้ในป่า พ่อพรานก็นำเรื่องนี้ไปกราบทูลพญาโสมติราชราชา เปื้อหื้อได้ฮู้ได้ทราบ เพราะว่าป้อพญาเจ้าเมืองเปิ้นบ่มีมเหสี บ่มีภรรยา กำเมืองเฮาก็คือยังบ่มีเมียเตื้อ ยังเป๋นโสดอยู่ หลังจากตี้ไปกราบทูล ก่อนตี้พรานจะเข้าไปเถิงบ้านเถิงเมือง ไปกราบทูลเรื่องราวหื้อป้อพญาโสมติราชราชานั้น ป้อพญาก็มาฝัน ป้อพญาก็มาฝันหัน หรือสุบินนิมิตนะ ถ้าเป๋นราชาศัพท์ กำเมืองเฮาก็คือนอนฝันหัน ฝันดีพ่องฝันฮ้ายพ่องนะ อย่างคนเฮานี่นะ กำฝันของป้อพญา เปิ้นฝันไปเป๋นข้อ เป๋นข้อ เป๋นข้อนะ เดี๋ยวก่อนเน่อ มีอยู่ประมาณสี่ห้าข้อตวยกั๋น อัน ฝันอยู่ห้าประก๋าน ฝันว่ามีป้อจายคนนึ่ง ผิวดำ ผิวแดงดำเนี่ย เอาดอกบัวคำลุกจากหนตังวันออกเข้ามาถวาย ป้อพญาก็ฮับเอา แล้วปรากฏว่าดอกนั้นก็มาหายไป อันตี้สอง ฝันว่ามีจ๊างเผือก จ๊างเผือกแก้วแงงอน ลุกจากป่าไม้ดงดอนออกเตียวไต่มาสู่ยังตี้หอตี้พระราชวัง อันถ้วนสาม ฝันว่าบนอากาศปู๊น มีกบ กบขาวตั๋วเบละเบล่นจ้ะ ก็วิดวิ่งเต้นเตียวไต่ไป แล้วก็กบตั๋วนี้ก็ไปกาบเอาเดือน หรือว่ากาบเอาพระจันทร์ เสร็จแล้วก็กาบไปไหน กาบ ลงมาสู่ปฐพีพื้นแผ่นดิน แล้วก็หนีไป อันถ้วนสี่ อันถ้วนสี่นี้ฝันว่ามีพญาเจ้าเมือง บ่ว่าเมืองน้อยเมืองใหญ่ นับเป๋นร้อยๆ หัวเมือง ก็ได้กระตำก๋านมังคลาภิเษก อติเรกทูลขวัญหมู่นี้ ตลอดจ๋นปากั๋นมาถวายเครื่องบรรณาก๋าร หื้อเป๋นเจ้าบ้านเจ้าเมืองสองเตื้อสองตี้ก่อน อันถ้วนห้า ฝันว่ามีต๊าวพญาต่างบ้านต่างเมืองเนี่ย ปากั๋นหลั่งไหลเข้ามาสู่ในนพบุรี หรือว่าในบ้านในเมือง พร้อมกับเครื่องบรรณาก๋าร เอามาฝาก อันนี้เป๋นกำฝันของพญาโสมติราช ก่อนตี้ป้อพรานจะนำเรื่องราวตี้ไปปบไปปะสองญิงสองสาวนั้นมากราบทูล ย้อนกล่าวเถิงหลังจากตี้ได้เวล่ำเวลา ก็ฮ้อง ป้อพญาเปิ้นก็ฮ้องโหร โหรหรือหมอดู มาทำนายตายตั๊ก เสร็จเรียบร้อยก็ได้เวลาครบถ้วนประมาณ 6-7 วันตี้พรานป่า ออกจากป่ามาเถิงบ้านเถิงเมือง ก็ไปแจ้งหื้อกับเสนาอำมาตย์ผู้ใหญ่ ได้นำปาเอาตั๋วเก่าเข้าไปเฝ้า เมื่อไปเฝ้าแล้วก็ไปแจ้งเรื่องราวตี้ไปปบไปปะใส่จิตรากับประภัสสรา เป๋นแม่ญิงตี้งามประดุจจะดังเทพอัปสร พอป้อพญาโสมติราชได้ยินจาอี้ก็คล้อยต๋าม จากนั้นก็สั่งหื้อเสนาอำมาตย์ผู้หลักผู้ใหญ่ได้ห้างจ๊างม้าเปื้อตี้จะไปในป่าตี้ไปถ้ำ ต๋ามตี้พรานป่าได้นำเรื่องราวมากราบทูลสา เรื่องราวของประภัสสราเลี้ยงแม่จะเป๋นจาใด เจิญญาติโยมสาธุชนตังหลาย ติดต๋ามฮับฟังในผูกถ้วนตี้สามเป๋นต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส พุทธัง กุโร ตัสสะ สุวะจะนัง สุตวา มะหาโยธัง อะนาเปตวา ปาสาทานิ คะมาตีติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายมวลหมู่ อันถ้าอยู่ดาฟัง นิยายยังไปแจ้ง พระจิ่งแสงเตสนาว่า ภิกขะเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา ส่วนหน่อพุทธาน้อยนาถ ฟังโอกาสทูลสา แห่งพรานดงนาป่าไม้ ว่ามีสองหน่อไท้กัญญา อยู่คูหาธรรมแก้วงามเลิศแล้วนำนา จิ่งพิจารณา ทวนถี่เถิงยังตี้กำฝัน ก็มีใจ๋ใคร่หันยอดซอย จิ่งกล่าวถ้อยกำไปบอกเสนาในผู้ใหญ่ อันใส่ไว้ตางต๋น หื้อห้างลี้ป๋นไว้ถ้า อย่าเน้อเอิญจ๊า บัดเดี่ยวเสนาเรียวรีบหาวตี๋ก๋องเป่าสัญญา ส่วนหน่อ ส่วนโยธาหนุ่มเนา อำมาตย์เก๊ากว่าเสนา ตังประจามวลหมู่กั๋นเข้าสู่ขียา ก็รีบมาบ่จ๊าอยู่พร้อมหน้าจ๋อมกั๋น เต๋มโฮงกั๋นยัดหี่ บ่มีตี้แซมซ้อน ดั่งนครกว้างใหญ่กว้าง จักแตกม้างเพตา กั๋นกาละกวนมาจวบไขว้เสนาใหญ่ต่างต๋า ก็อาราธนาหน่อเนา บุญบ่เศร้าหน่อมุนี ก็มีหั้นแลนา เมื่อนั้นพญาโสมติราชบุญนา กั๋นเสนาผู้ใหญ่มากราบไหว้ทูลสาม ก็ไกลกล้าย้ายบาทจากผาสาทผังกา เสด็จมาขี่จ๊างตั๋วเอกอ้างมงคล นำรีบปนมวลมากออกไปจากเวียงไจ พรานดงไพรใจ๋กล้าออกก่อนหน้านำตาง ลัดดงขวางเถื่อนทอง บุบุญต้องดงไพร กั๋นว่าค่ำไหนก็ยังจอด กั๋นแจ้งรอดผายผัน ได้ 7 วันบ่เศษ ก็รอดสู่เขตดอยแก้ว งามเลิศแล้วปัปพะต๋า มีหินผาสูงจันทร์ พรานดงตันหาดฮาว จึงบอกกล่าวจาไข ว่าตางจักไปไปนา ย่อมเป๋นป่าอุกหนา หนตางหาบ่ได้ เหตุนั้นไส้เฮามวลหมู่ ควรยังอยู่เศร้าสา วันพูกมาเมื่อเจ๊า ก้อยไต่เต้าผายผัน เกาะกำวันดันสอด จักไปรอดคูหา บ่อย่าจะแลนา ตัสมิงคะเน ในขณะนั้นไส้เจ้าหน่อไท้ทรงญาณ ปาปริวารมวลหมู่ อำมาตย์กู้เตียมใจ๋ เสนาในไพร่น้อย ดังข้าค้อยและโยธา ตังข้าค้อยและโยธา อันเตียวมาหิวหอด หื้อยังจอดเซานอน ในดงดอนป่าไม้ ดาลอดไกลคูหา แห่งสองธิดา งามแง่แมวผู้เป๋นแม่ ก็ฝันนิมิตหัน ยังเสือตั๋วใหญ่เหลือโคร่งเฒ่า เตียวไต่เต้ามาหา แล้วก็ควักเอาต๋าสองข้าง เอาสัตว์ขว้างไปไกล ตกไปไหนไปแจ้ง บ่ฮู้แห่งทิศา กั๋นจักต๋าม กั๋นจักดาแจ้งรุ่ง มันก็สะดุ้งแล้วตื่น เอาขายื่นไปหน้า ปากก็กล้าอ้าไขจ๋าว่า เอาต๋ากูมา เอาต๋ากูมา ดังนี้นา ใจ๋ใจ๋ก็มีหั้นแลนา ตะตา ในกาละนั้นไส้ ต้าวบุญใหญ่เตวดา อันฮักษาป่าเซา ก็ได้เข้าป่า ก็เข้าบันดล หื้อแมวต๋ามนต์วิเศษ มีจิตเจตหลงใหล บ่ายหน้าไปแสวงหามูลผลา ลูกไม้มีบ่ไร้ไพรสน แล้วก็เอาผ้ากำปนวิเศษ ผ้าติ๊บเตศสัมมาสัม ผ้าติ๊บเตศสำลี เอาผืนดีบ่ายหน้าตึ๊ด เอาผืนดีบ่ายหน้าตึ๊ดหู หน่อลาบุญนา สองกัญญาปี้น้องอยู่แห่งห้องปายใน บ่หื้อได้ยินเสียงสัททะสำเนียงจ๊างม้า โยธากล้ามวลหมู่ อันโห่ฮ้องอยู่ยินดี ส่วนหน่อมุนีน้อยนาถ โสมติราชหน่อเนา กันตื่นเจ้ารอดขวาย ก็หื้อเสนาหลายแวดอ้อม วังแวดล้อมจุปาย เสนาใหญ่หลายแหล่แวดจุแง่เต๋มดอย ระวังกอยไปหน้า บ่หื้อสองหน่อลาพระหนี ส่วนหน่อมุนีบุญกว้าง ก็ขี่จ๊างเผือกแก้วงามเลิศแล้วมงคล มีตั๋วต๋นสูงใหญ่ออกเตียวไต่ไปมา พร้อมเสนาอำมาตย์พรานห้าวหาดดงรี จักนับมีอันใดเจ็ดคนไขว้เป๋นหมาย กั๋นผันผายรอดแล้ว ต้าวต๋นแก้วบุญกว้าง ก็ลงจากจ๊างไปหา ส่วนกัญญาหน่อเนาหันนาเจ้าบุญมี ก็อัญจุลีก้มกล่าวแล้ว ต้านเล่าจะถาม เป๋นกำงามหลายแหล่ ว่าเจ้าลูกแต่ใดมา เป๋นยักขาป่าไม้ เตปะไทยอินทร์พรหม พญายมราช หรือครุฑนาคน้ำนาคา ประสงค์ได้จามานี้ จะกล่าวจี้ต๋ามมี หน่อมุนียอดซอยฟังหน่อน้อยจะถาม เป๋นกำงามบ่เศร้า ก็บอกเล่าไขกำว่า บ่ใจ้นาคาต่ำต้อย ยักษ์ใหญ่ยักษ์ป่าไม้อินทร์พรหม พญายมห้าวหาด ข้าเป๋นจาติมนุษย์สา เสวยปาลาใหญ่กว้าง มีจื้ออ้างว่าราชกหนคร นามกรกล่าวไว้ว่าจื้อเจ้าหน่อไท้โสมติราชราชา ได้ไกลกล้าดันสอดเตียวต่างฮอดมาไก๋ เหตุว่ามีใจ๋ใคร่ได้นางแก้วแก่นไท้บุญหนา สองดวงต๋าตังกู้ นำไปอยู่ปุรี ไปเป๋นเตวีน้อยนาถ เสวยราชร่วมต๋น เป๋นหลักแก่นแก่มเมือง หื้อรุ่งเรืองไปหน้า สองหน่อ สองหน่อลาภกัญญา จื้อสังจาหน่อเนา ป้อแม่เจ้าไปไหน ขอจะไขบอกกล่าว หื้อฮู้ข่าวต๋ามมี ส่วนนารีผู้ปี้ก็กล่าวจี้ไขกำว่า ข้าแด่องค์คำเจ้าฟ้าตั๋วแห่งข้า ผู้ปี้นามมาก่อนกล่าวจี้ว่าจิตรา ส่วนน้องข้านั้นนา จื้อซอยว่านางหน่อน้อยปัพพตารา เจ้าสองขา เจ้าสองขาป้อแม่ต๋ายเสียแต่เมินมา เมื่อข้านี้นาน้อย น้อยบ่ฮู้ถี่ถ้อยกำคน ข้าตุ๊กข์จ๋นหลายหลาก เก็บหัวจวักหัวมันมากิ๋นกั๋นต่างเขา นางบอกเล่าไขปันหื้อเจ้าหอจาน ยศใหญ่ฮู้แจ้งไขว้จุประก๋าน แล้วจะขานถามถ้อยกับนางน้อยจื้อปัปปตา กับน้องน้อยปัปปตาราว่า บัดนี้นา ตั๋วเจ้าต๋นเป๋นเก๊าปุรี ขุนนางมีหลายแล ได้ลุกแต่เวียงมา หนตางไก๋บ่โหด มาผายโผดตั๋วเฮา เปื้อจักเอาไปสู่ยังตี้อยู่ราชธานี เป๋นมเหสีเจ้าจ๊างอยู่เมืองกว้างหอคำ เป๋นสุขหนำบ่น้อย มีข้าข้อยญิงจาย มีงัวควาย จ๊างม้า มีเสื้อผ้าผืนดี เงินคำมีจ่ายใจ๊ ของกิ๋นไว้หลายอย่าง มีต่างๆ นานา คนนำมายื่นต๋อน หยิบยื่นป้อนยามวัน สะหลีสุพรรณน้องน้อย เนื้อจักกล่าวถ้อยสันใด จักควรไปเป๋นกู้ หรือว่าอยู่ตี้นี้ จุ่งกล่าวจี้ไขมา ส่วนปัปปตาราน้อยนาถก็โอกาสจะไข ว่าข้าบ่ไปต่างเตศ อยู่ดาวเขตในเมือง กั๋วจักเคืองต่ำก้อย บ่จื้นจ้อยเจยบาน นางนงคราญผู้ปี้ ฟังกำจี้ไขจา แห่งปัปปตาราน้องเนา ก็จะลมเล้าเอาใจ๋ ว่าเฮาควรไปดีกว่า อยู่ในป่ากูหา ก็ตุ๊กข์เคืองกาลำบาก ควรไปจากดงไพร อยู่เวียงใจ๋อย่าจ๊า มีหมู่ข้าญิงจาย สุขสบายบ่น้อย ในผาสาทซอยผังกา จิตราผู้เป๋นปี้ ต่างกล่าวจี้ไขปัน ก็มีหั้นแลนา ตะตาในกาละนั้นไส้ นางนาฏไท้จิตรา ก็ฮู้กำจ๋าน้องเนา ว่าจักอยู่ห้องดงไพร นางเร็วไวบ่จ๊า เก็บเสื้อผ้าหอมกั๋น นำมาปันต่อหน้า หื้อพรานกล้าผู้ใหญ่เอาไปใส่หลังจ๊าง ตั๋วเอกอ้างงางอน นางอาวรณ์ผู้น้องก็เรียกร้องจะไข ว่าจุ่งมาไว อย่าได้จ๊า ไป จอมกว่าเร็วปัน สะหลีสุพรรณหน่อเนา งามเงื่อนเก่า งามเงื่อนหน่อลา งามเงื่อนฟ้า ปัปปตารา ได้แต่เวทนาฮ้องไห้หาแม่ไท้ของต๋น ว่าไปอยู่แห่งหนแห่งใด แม่หายไปแต่เจ๊า จักกิ๋นข้าวตี้ไหนจา ก๋านแม่ปิ๊กมารอดแล้ว บ่หันหน่อแก้วบุตรต๋า แม่จักเซาะหาไขว่ฮ้อง แม่เตี้ยงฮ้องไปมา จักมีใผจาคนใด เอาเม เอาว่า เอานามัดเหม็นไห้หลายแหล่ ออกหื้อแม่ละ ออกหื้อแม่สายต๋า นางรีร่ำจากล่าวถ้อย น้ำต๋าย้อยลำไหล ริร่ำไรฮ้องไห้ พระตี้ไหว้องอาจโสมติราชราจา หันนางปภาตาราหน่อเนา ตุ๊กข์โศกเศร้าหนานำ จึ่งใค่กำโอกาสถามนางนาฏบุญนา ว่าสันใดจักนางมาฮ้องไห้ หรือลือน้องไท้บุญมี บ่อยากหนีตี้อยู่บ่ายหน้าสู่เวียงใจ๋ ปี้บ่ใจ้เอาน้องไปสู่ห้องปุรี เป๋นต๋าสีข้าใจ๊ น้องใคร่ได้ผาถนา จักหามาหื้อได้สมดั่งใจ๋จุประก๋าน สะหลีบัวบานยอดซอย ก็ตอบถ้อยไขจา ว่าข้าแด่องค์คำเป๋นเจ้า ปกห่มเกล้าเจ้าเมือง น้องยังเคืองหลายหลาก อันจักพรากละเน อยู่ปุรีเต๊ต้องแดนเขตห้องหอใจ๋ เพราะเกยอยู่ในคูหา มีสัตว์นานา มีสัตว์นานาเป๋นเปื้อนอยู่ในเถื่อนดงตัน ตุ๊กคืนวันค่ำเจ๊า มีเตวดาเจ้าอยู่ฮักษา จุมโรคาพยาธิก็บ่มาปาดในต๋น สะปะกังวลเดือดไหม้บ่มาใก้กายา จุมผาลาลูกไม้ มีบ่ไร้หัวมัน เก็บมาฉันต่างเข้า บ่โศกเศร้าเคืองขี นางบุญมีหน่อเนา ได้ตานเล่าจาไข เหตุว่าอาลัยบ่เศร้ายังแม่ อาลัยบ่แล้วยังแม่แก้วมารดา หน่อปุทธาน้อยนาฏ ฟังโอกาสทูลสา ก็ฮู้ขีญาเรื่องถ้อย เหตุนางยอดซอยบ่ไป จึ่งจะไขลมเล่าว่า ดูรานางหน่อเนาเหย บุญมีจุ่งฟังดี กึ๊ดหี่หื้อแม่นตี้ต๋ามธรรม คนแนะนำมวลหมู่อันมีอยู่ในโลกา มีกรรมปามาจ่องหอย จักต่ำก้อยเคืองขี จักเป๋นเศรษฐีมั่งเต้า หรือว่าโศกเศร้าหมองผาน สุขเจยบ้านหลายแหล่ ก็ย้อนว่ากรรมแต่ปางหลัง มาปะปังตอบสาย หื้อได้ฮ้ายและดี คนโลกีในโลก มีสุขตุ๊กข์โศกสูนกั๋น มีอานันต์หลายหลาก พ่องตุ๊กข์ยากอนาถา เข้าของหาบ่ได้ พ่องหมาดไหม้หมองขี พ่องสุขีมีค่ำเจ๊า พ่องต๋ายหนุ่มเฒ่าหนุ่มเนาเยาว์วัย พ่องต๋ายไปยามเฒ่าแก่ พ่องป้อแม่ลาหนี พ่องเป๋นผีละพราก ลางเตื้อน้องจากหนีหาย ลางเตื้อปี้ก็มาต๋ายหมดละนา มนุษย์สาโลกลา บ่มีภัย อยู่กำฟ้าและยาวนาน ว่านั้นแลนา นิทธิตัง ขีญาสังวรรณนา วิเศษจ๋าฮ้องเหตุ ธรรมเตสนา นางปภะตาราเลี้ยงแม่ ผูกถ้วนตี้สาม ก็บังคมสมเร็จเสด็จ พระธรรมเตสนา นางปัพพตาราเลี้ยงแม่ ลำดับลำดามาเถิงผูกถ้วนตี้สาม ต๋อนตี้นึ่ง โดยเวลาจ๋ำกัดเนาะ เหลือเวลาแถมน้อยเดียว ก็ขอโป่งวางไว้เต้าอี้ก่อน ก่อยติดต๋ามฟังกั๋นไปเน่อ ซึ่งในต๋อนนี้ พญาโสมติราชราชาแห่งเมืองราชกหนคร ก็ต๋ามตี้ป้อพรานได้ไปทูลไปบอกว่าปะสาวงามตึงสอง พระองค์ก็ฮู้สึกว่า เอ๊ะ พอได้ยินจานี้ ก็มีจิตมีใจ๋ใค่หันใค่ได้ ก็เลยสั่งเสนาอำมาตย์ปากั๋น ห้างจ๊างม้า แล้วก็เดินต้าเดินตางเข้าสู่ยังปัพพตาคีรีในป่าในเขา และบัดนี้ก็ได้ไปปบไปปะ ใส่ตึงจิตราและปัพพตาราสองปี้น้อง ต่างก็สอบถามกั๋นว่าเป๋นใผ ลุกตี้ไหน ไปจาใดมาจาใด โสมติราช พญาโสมติราชก็ถามตึงสองว่า เจ้าเป๋นใผ นี้ใดเถิงมาอยู่ตี้นี่ ป้อแม่มีไหน จิตราผู้เป๋นปี้ ซึ่งใค่ไปจริตจริตอยู่หั้นละ ก็เลยเท็ดทูลบอก โอ้ ป้อข้าก็ต๋าย แม่ข้าก็ต๋ายละละ เหลือสองปี้น้องเนี่ย อยู่ในป่าในเขาเก็บหัวหมากรากไม้กิ๋นไป ส่วนปัพพตารานี่บ่ใค่อู้ใค่จ๋า บ่ปาก จ๋นกระทั่งพญาโสมติราชราชาก็เจิญจวน ขอจวนไปเป๋นมเหสี จิตรานี่ใค่ไปเต๋มตี้ แต่ปัพพตาราบ่อยากไป นางก็มาเศร้าโศกโศกา โอ้ บ่ใค่ไป อินดูแม่ ต๋อนนี้แม่ยังบ่มาเตื้อ ปี้จิตราก็รบเร้า ไปเต๊อะอีหล้า ไป ไป ไปอยู่ตวยกั๋น มาอยู่อย่างนี้เนาะ ถ้าเป๋นกำอู้นะ โอ้ กิ๋นหยังก็บ่ได้กิ๋นเฮ้ย ลิปก็บ่ได้ใส่ แป้งก็บ่ได้ตา บ่ได้ฮู้ บ่ได้หันหยัง ไป ไป ไปอยู่ เปิ้นจะเฮาไปอยู่ดีมีสุขนะ แต่ปัพพตารา กั๋วแม่จะมาบ่ปะ กั๋วแม่จะมาฮ้องหาจั้น เนี่ยจะใด นางก็เศร้าโศกโศกา ย้อนกล่าวเถิงแม่แมว ก็วันตี้ลูกจะต้องพลัดต้องพราก แม่แมวก็มาฝัน โอ้ ฝันว่ามีเสือตั๋วเบละเบล่น มากั้นมากาบมาควักเอาต๋าของนาง ของแมวเนี่ย แล้วก็ก๋ำขว้างซัดไปไก๋ นางก็มาสะดุ้งตกใจ๋ ตื่นมาก็ฮ้อง เอาต๋ากูมา เอาต๋ากูมา เนาะ ร่ำร้องไป สะดุ้งตื่นขึ้นมา โอ้ มันก็ยังเปิ้นยังเฮา นำว่าสิงสารสัตว์ กำฝันถ้ามาสื่อมาสารกั๋น โห มันตึงตุ๊บตุ๊บตับตับจิตใจ๋ ก็แต่เยียะใดก็เยียะบ่ได้ เพราะว่ามันเป๋นกำฝันก็ฝันไป ย้อนกล่าวเถิงตึงสอง หลังจากตี้ป้อพญาได้เจิญได้จวนไป ต๋อนนี้ป้อพญาก็เลยถามปัพพตาว่า เยียะจาใดยังบ่ใค่ไป ข้าบ่ใจ้เอาไปเป๋นขี้ข้านะ จะเอาไปเป๋นมเหสี ปกครองบ้านปกครองเมืองตวยกั๋น นางก็ยังพร่ำพรรณนาเถิงแม่อยู่ นางตึงสองจะตกลงได้ไปหรือไม่จาใด แม่แมวจะมาปบมาปะก่อปิ๊กมาตานก่อตี้เปิ้นจะเอาลูกไป ก้อยติดต๋ามฟังกั๋นในต๋อนต่อไป พูกนี้ก็มีด้วยประการฉะนี้ ม่วนแล้วเน่อ แต่ว่าอี่แม่ก็โทรมา ตุ๊ลุง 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 บ่เตศน์ละกา ปัพพตารา ก็เปิ้นได้บอกว่าถ้าวันปุ๊ดนี่ต้องหยุดเหียวัน ปกติก็จะเตศน์ต่อไปตึงคลื่น ตึงสองคลื่น ตึง 104 ตึง 96 ฟังปะติดปะต่อกั๋นไปเน่อ ก็วันนี้เอาไว้เต้าอี้ก่อนเนาะ เดี๋ยวจะมีข่าวสาร มีเรื่องราวอู้จ๋าประชาสัมพันธ์หื้อกับปี้น้องญาติโยมศรัทธาได้ฮับทราบกั๋น ก่อนตี้จะได้แจ้งข่าวสารงานบุญ ได้อู้ได้จ๋าอย่างนั้น ก็ขออนุญาตได้ไปตั๊กไปตายตางบ้านตางจอง ตางหน้าจอก่อน แล้วกำเดียวก็ก้อยมาอู้มาจ๋าตางบ้านตางจองตวยเนาะ โอ้ วันนี้เข้ามากั๋นหลวงกั๋นหลาย ขอบคุณเน่อ ทุกน้ำใจ๋ตี้ได้เข้ามาส่อง ได้เข้ามาติดต๋าม มาสดับฮับฟัง บ่ว่าจะเป๋นพระเจ้าพระสงฆ์ ป้อแม่ครูบาอาจ๋ารย์ก็ดี แล้วก็ลูกพระลูกเณร พระหนุ่มพระน้อย ก็เข้ามาฟังมาส่องกั๋นหลายอยู่ โดยเฉพาะแล้วก็เป๋นก๋านดีเน่อ ตุ๊ลุงก็บ่ใจ้ได้ว่าอวดตั๋วนะ โดยเฉพาะตุ๊เจ้าพระเณรหนุ่มน้อย เตสน์ฟังไป ก็เอาไปประยุกต์ใจ๊ได้ในก๋านเตสน์เตสนาแบบปื๊นบ้านล้านนาเฮา ฮักษาเอกลักษณ์ไว้ บ่หื้อมันสูญหาย เอาไปเป๋นแนวตางเน่อ แนวตางหลายครูบาอาจ๋ารย์เปิ้นก็เตสน์ออกอากาศก็ฟัง ฟังระบำ ฟังสำเนียง ไปเตสน์ ก็จะได้เป๋นก๋านจ้วยกั๋นเผยแผ่สืบต่อพระพุทธศาสนาไป ขอเจริญปอนต้อนฮับเน่อ ครูบอยเทพประสิทธิ์ สาธุครับหลวงพ่อ ช่วงนี้ครูบอยกิ๋นยาผิดเน่อ ไปฮับยาช่อง 5 ช่อง 7 แล้วก็ปิ๊กไปเน่อ ช่วงนี้ผ่อเปิ้นจะมีแอปมีหยัง มันบ่เปิง แซวเล่นไปเน่อ ต๋ามใจ๋เปิ้นเอาม่วน เจริญปอนต้อนฮับโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำเน่อ เจริญปอนต้อนฮับคุณโยมสมทรง สิทธิตา ถวายก๋านต้อนฮับต้านเจ้าตุ๊ปี้แดน เจริญปอนคุณโยมสลินทิพย์ บุญเลิศ เจริญปอนโยมแม่อุ๊ยน้องแฮกเกอร์ กราบไหว้สาเจ้าสาธุ เจริญปอนโยมปี้หนานพิสม เตปิน พิทยาจารย์ มัคคนายก แต่ว่าปะกั๋นตี้พุทธมณฑล แต่บ่ได้อู้กั๋น เจริญปอนต้อนฮับโยมประภักษ์ เจริญปอนโยมปี้ชิดชบา กราบไหว้สาหลวงป้อเจ้าสาธุเน่อ เจริญปอนโยมทองคำ ทิบงคำ เจริญปอนต้อนฮับโยมปี้หนานล่า ปี้หนานจรัญ ปิยะจันทร์ อาสลมดอยซิว เจริญปอนคุณโยมปัทมา แจมโร เจริญปอนโยมปี้หมอมัทนา อำพันธ์เน่อ กราบไหว้สาหลวงป้อพระครูสาธุเจ้า เจริญปอนป้อสลา ไม้งิ้ว กองทราย สารภี กราบไหว้สาครับผม เจริญปอนเน่อ เจริญปอนโยมจันทร์สาย แปงหลวง โยมอรพิน ใจธิกร เจริญปอนโยมแม่ปั๋น มีงาน เจริญปอนโยมยายเอ้ย ดอยซิว เจริญปอนพิทยาจารย์ มัคคนายก พิธีกร พระอาจ๋ารย์สุรพงษ์ บุญแฮ่เน่อ กราบไหว้สาครับผม สาธุ ตังปู๊นเป๋นจาใด หนาวก่อ งอล่องง่องเนาะ เจริญปอนอาจ๋ารย์ศรีพร ณ วงศา แม่ครูก่ำลังติดต๋ามชมอยู่ นี่ตางหน้าจอเฟซบุ๊กไลฟ์ เดี๋ยวก็ไปตางบ้านเนาะ ก่อนตี้จะไปตางบ้านตางจอง ขอบคุณอนุโมทนาแหมกำเน่อ ใก้เข้ามาแล้ว วันนี้ 26 27 28 29 30 31 แหม 4 วันป๋าย หยังตุ๊ลุง งานทำบุญ ตะวานี้ตี้พุทธมณฑล คณะสงฆ์จังหวัดเจียงใหม่ ระดับจังหวัด ระดับอำเภอ อันมีหลวงป้อเจ้าคณะจังหวัด รองจังหวัด เจ้าคณะอำเภอ รองเจ้าคณะอำเภอ กองงานพระเลขานุการทุกระดับ เจ้าหน้าตี้ ตลอดจ๋นตาง ผอ. สำนักพุทธจังหวัด ผอ. วัฒนธรรมจังหวัด ร่วมประชุมกั๋น แล้วก็เปิ้นมีก๋านอัญเจิญไฟพระฤกษ์ ไฟพระฤกษ์ ตลอดจ๋นน้ำพุทธมนต์ประทานจากเจ้าพระคุณสมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราช เพื่อตี้นำไปมอบหื้อคณะสงฆ์ทั่วราชอาณาจักร ในส่วนของจังหวัดนี่ก็เจ้าหน้าตี้ฝ่ายบ้านเมืองเปิ้นเจิญมา แล้วก็มีพระเดชพระคุณหลวงป้อพระเทพมังคลาจารย์ หลวงป้อเจ้าคณะจังหวัด เป๋นประธาน มีต้านรองผู้ว่าราชการจังหวัด มอบถวายไฟพระฤกษ์ แล้วก็น้ำพุทธมนต์ หื้อกับเจ้าคณะอำเภอทุกอำเภอ เปื้อนำไปจุดต่อหื้อกับเจ้าคณะตำบล เจ้าคณะตำบลก็จะนำไปจุดต่อหื้อกับทุกวัดทั่วจังหวัดเจียงใหม่ ในส่วนจากวัดอื่นก็ทั่วราชอาณาจักร เปื้อไปประกอบพิธีในวันคืนวันตี้ 31 ตั้งแต่ 10 โมงเมื่อคืนเป๋นต้นไป ไปจ๋นกระทั่งส่งปี๋ 67 แล้วก็ต้อนรับปี๋ 67 ไปแล้วก็ต้อนรับปี๋ 68 มีน้ำพุทธมนต์ มีไฟต่างๆ ต๋ามกำหนดก๋านตี้เปิ้นจัดไว้ ตางก๋านนี้ตางวัดวังสิงห์คำ อย่างตี้ตุ๊ลุงได้ประชาสัมพันธ์ไปเน่อ ก็จัดต๋ามมติของมหาเถรสมาคม ตี้เปิ้นมีก๋านสั่งก๋านทุกวัดทั่วราชอาณาจักรได้จัด ก๋านนี้ก็จะมีพิธีตี้วัดก็เหมือนเดียวกั๋น ประมาณ 10 โมง 10 โมงป๋ายก็เริ่มจุดไฟพระฤกษ์ เปื้อความ เริ่มเจริญพระพุทธมนต์ แล้วก็จุดไฟพระฤกษ์ เปื้อความเป๋นสิริมงคล ต้อนรับปี๋ใหม่ พระสงฆ์ก็จะนำปาญาติโยมศรัทธาเฮาร่วมกั๋นไหว้พระสวดมนต์ นั่งสมาธิภาวนา แล้วก็เจริญชัยมงคลคาถาต้อนรับปี๋ใหม่เสร็จแล้วก็จะได้พรมน้ำพุทธมนต์ตี้ได้รับประทานจากเจ้าประคุณสมเด็จพระสังฆราชมา ร่วมกับผสมกับน้ำพุทธมนต์ตี้เฮาได้เจริญพุทธมนต์ร่วมกั๋น พรมน้ำมนต์แล้วก็ช่วงเจ๊าของวันตี้ 1 ก็หลายพื้นตี้ เกือบจะทั่วผืนแผ่นดินไทยเนี่ย เปิ้นก็จะมีก๋านทำบุญตักบาตรเป๋นสิริมังคละ ส่วนราชก๋านเปิ้นก็จะนิมนต์ตุ๊เจ้าสามเณรไปฮับเป๋น 100 พ่อง เป๋น 50 60 เป๋น 20 แล้วแต่ แต่ตี้วัดวังสิงห์คำนี้ก็จะจัดตี้ลานวัด เจิญจวนญาติโยมศรัทธานาบุญตังหลาย ลูกเล็กเด็กแดง ป้อบ้านแม่บ้านมาฮ่วมกั๋น กู้ปี๋นะ เฮาก็จะออกเดินรอบเตียวรอบบ้าน แต่ปี๋นี้ก็จะจัดตี้วัด หรือถ้ามีก๋านเปลี่ยนแปลงใด ตุ๊ลุงจะแจ้งตางเสียงต๋ามสายแหมกำ แต่มีแน่นอน จะบินในวัดหรือจะออกไปฮับตังนอก ก็ค่อยว่ากั๋นแหมกำ แล้วก็เมื่องายประมาณ 9 โมง ก็จะมีพิธีปล่อยป๋าคืนมัจฉา สู่นาวาสู่ธาราแม่น้ำคืนธรรมชาติ ป๋านี่ก็จะเป๋นป๋าหน้าเขียง หื้อจีวิตไถ่จีวิตเปิ้น บ่หื้อได้ต๋ายเตื้อ หื้อมาโปดมาป่อยมาอยู่ในแม่น้ำ ตุ๊ลุงได้เจิญจวนศรัทธานาบุญเฮาเน่อ เป๋นร่วมกั๋นบริจาคสมทบเป๋นเจ้าภาพจุดพลุ พอ 00 แล้วก็จะเข้า 01 ก็ต่ำตุ่มต่ำทั่วบ้านล้านนา ขับไล่ อันนี้ต๋ามความเจื้อนะ ต้องอย่างตี้ตุ๊ลุงบอก เน้นตลอดห้ามดราม่า เปิ้นจุดพลุเฉลิมฉลอง เป๋นก๋ำลังใจ๋ซึ่งกั๋นและกั๋นว่า โอ้ ผ่านไปปี๋แล้วอะ พลุแก่นละหรือลูกละ 150 บาทเฉลี่ย บ่ว่าจะเป๋นเสียง บ่ว่าเป๋นสีเนาะ ส่วนป๋า ก็ ณ เวลานี้ยังบ่ได้ถามเตื้อ ว่าป๋าหน้าเขียง ป๋ากาดนะ เปิ้นขายกิโลเต้าใดบ่ฮู้ ตุ๊ลุงบ่เกยไปซื้อ เฮาก็ยังบ่ถามเตื้อ เอาจ๋นนาทีสุดท้ายปู้น ไปเถิงก็ซื้อมาเลย ไถ่จีวิตปู้นลอ เปิ้นฮ้องเต้าใดก็ต๋ามนั้น เพราะนั้นใผจะฮ่วมบุญกุศลก็เจิญเนาะ ต๋ามเจตนาศรัทธา ต๋อนนี้ก็มาหลายอย่าง แต่ว่าตุ๊ลุงก็ประกาศไปละรอบนึ่งละ เดี๋ยวใก้ๆ ก็ประกาศแหมรอบเนาะ เจิญจวนทุกท่านแจ้งความประสงค์จำนง หรือบ่มา โอนไปก็ได้ ใค่โอนตุ๊ลุง ขอเลขบัญชี ก็บอกไปหลายรอบ เปื้อบ่หื้อลืม ก็บอกแหมรอบเนาะ เลขบัญชีตี้ต้านใดมีเจตนาใค่โอนเข้ามา ก็ 423 039 8580 423 039 8580 ธนาคารกรุงเทพ จื้อบัญชีก็ตุ๊ลุงนะ พระครูวิสิทธิ์ศรีลาภรณ์ โอนเข้ามาได้ต๋ามเจตนา ก็แจ้งหื้อตุ๊ลุงตวย ตี้เบอร์โทรศัพท์ 081 783 6540 081 783 6540 โทรศัพท์แจ้งบอกเข้ามาตวย เปื้อจะได้จดเอารายหมายเอาจื้อแล้ว วันปล่อยป๋าก็จะได้เอาไปฮ่ำ ว่ามีใผพ่องเป๋นเจ้าภาพปล่อยจีวิตสูเจ้าตังหลายเนี่ย อุ๊ยคำ อุ๊ยแก้ว อุ๊ยมา อุ๊ยหยัง ก็ว่าไป เปื้อตี้จะขอหื้อ เขาได้ปิ๊กมาดลบันดาล ตี้เปิ้นมีเจตนาไถ่จีวิตสูนี่เน่อ สูก็ปิ๊กไปสืบจะต๋าจีวิตเปิ้น มีอันใดตี้จะจ้วยเหลือเปิ้นได้ จากวิกฤตเป๋นโอกาส อายุเปิ้นอาจจะสั้นก็สืบอายุหื้อเปิ้นเน่อ ธุรกิจเปิ้นล้มลุกคลุกคลาน สูก็ไปจ้วยเปิ้นเน่อ อันนี้ก็เป๋นคติความเจื้อนะ ส่วนใผบ่เจื้อก็แล้วไป โอ้ อันเปิ้นก็เอาป๋ามาป่อย เปิ้นก็รวยหมดกับตุ๊เจ้า ก็ต๋ามใจ๋ มิได้บังคับ แล้วแต่ความเจื้อ บ่ใจ้ว่าสอนหื้องมงายเน่อ แต่ว่าเฮาได้ปฏิบัติกั๋นมาเสร็จแล้ว ป่อยแล้ว เฮาก็มาป่อยความว่างเปล่าเฮาตวย แล้วก็นำเอาธรรมะมาประพฤติปฏิบัติตวย บ่ใจ้ป่อยป๋าอย่างเดียวแล้วมันจะรวยก็บ่ใจ้ บ่ใจ้ว่ามานั่งไหว้พระสวดมนต์แล้วมันจะรวยก็บ่ใจ้ มันต้องปฏิบัติด้วยควบคู่กั๋นไป แต่ก่อนตี้เฮาจะปฏิบัติน่ะ มันก็ต้องมาศึกษาก่อน เหมือนอย่างจะฮ้องเพลงนั่นน่ะ จะโละเข้าไปจะไปฮ้องเพลงได้จะดอย มันก็ต้องไปแกะเนื้อเพลงก่อนก่ะ ไปเกาะแกะทำนองเพลงเปิ้นก่อนก่ะ เพลงนี้ไว้ในกุหลาบเวียงพิงค์เปิ้นฮ้องจะใด จะโละเข้ามาบ่ฮ้องกุหลาบเวียงพิงค์อี้ มันบ่ได้จะใด เหมือนเดียวกั๋นทุกท่าน บ่ว่าจะเยียะหยังอะ มันต้องศึกษาก่อน นำร่องไปก่อน แล้วก็ย้อนกล่าวเถิงตี้ได้บอกไป ภูมิปัญญาคนมันบ่เหมือนกั๋น ลูกอ้ายแก้ว ลูกอ้ายคำ ลูกปี้มาเนี่ย มันบ่ใจ้เหมือนกั๋นลูก จะเกิดมาได้ต้องเก่งเป๋นหมอหมดก็บ่ใจ้ เกิดมาได้ไปเป๊กเป๋นตุ๊เจ้าหมดก็บ่ใจ้ มันก็ไปต๋ามสภาวะการณ์ของโลก นี่ก็เน้นย้ำบอกกล่าวกับญาติโยมศรัทธาเน่อ ใผยังมีเจตนาใค่ฮ่วมบุญกุศลกับตุ๊เจ้าในวัง ตุ๊ลุงในวังก็โทรเข้ามาได้ หรือจะมาตี้วัดได้ก็ยิ่งดี ได้อู้ได้จ๋า ได้ปบได้ปะ เผลอๆ ก็จะมีของฝากเล็กๆ น้อยๆ ของขวัญปี๋ใหม่ วัตถุมงคลต่างๆ มอบไปเนาะ เอาละ เหลือเวลาแถมหน้อย อ้อ ตางบ้านจะน้อยใจ๋ ตุ๊ลุงตั๊กกั๋นตางหน้าเฟซ ตางบ้านยังป้อมตั๊กมาถาม อ้อ ใผตางบ้านตางจองฟัง จะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงก็เข้ามาเน่อ เข้ามาได้ วันตี้ 31 เน่อ มีงานตี้วัดโต้งหมื่นน้อยตวย อย่าไปลืม เดี๋ยวไปว่า โอ้ ตุ๊ลุงยังประกาศ โต้งหมื่นน้อย ตำบลหนองหาน อำเภอสันทราย ฟังเตสน์มหาจาติ ตั้งแต่วันตี้ 31 เถิงวันตี้ 1 แล้วก็วันตี้ 30 นี่ตี้วัดพระนอนแม่ปูคา หรือว่าวัดพระป้าน สันก๋ำแปง ก็จะมีงานปอยหลวง ฉลองเสนาสนะตวย ก็แจ้งทุกท่าน มีก็ตังบ้านตังจอง ดักปิ้งบินบอย อ้อ โทรศัพท์ตุ๊ลุงก็เปิดแล้วเหรอ มีใผสักคนเนาะ บ่าเดี่ยวตังบ้าน ขึ้น 96 ต้องขอสูมาเน่อ บางเตื้อมันเป๋นแห้งเน่อ อี่ป้ออี่แม่เน่อ อย่างตะวานี่ ตะวามันแห้ง แต่ว่า 96 นี่หนาแน่น 104 นี่จ๋างไปติ๊กๆ 96 นี่หนาแน่น บางเตื้อก็ตุ๊ลุงเอาแห้งออกโทรอยู่ ลงนามถวายพระพรในพระบรมมหาราชวัง สามารถนำรถยนต์มาจอดได้ที่บริเวณท้องสนามหลวง ฝั่งทิศเหนือ อุโมงค์ทางเดินลอดถนนหน้าพระลาน จากสนามหลวงมีบันไดเลื่อนขึ้นลง ใกล้ประตูมณีนพรัตน์ อุโมงค์ทางเดินลอดถนนมหาราช จากท่าเรือท่าช้างมีบันไดเลื่อนขึ้นลง ใกล้ประตูวิมานเทเวศน์ เข้าออกวัดพระศรีรัตนศาสดาราม ทางประตูสวัสดิโสภา ตรงข้ามกระทรวงกลาโหมเท่านั้น สมเด็จพระสังฆราชประทานพรเนื่องในเทศกาลปีใหม่ประจำปี 2568 ขอให้พุทธศาสนิกชนตั้งมั่นในศรัทธาอันประกอบด้วยปัญญา เพื่อความเจริญสำเร็จทุกประการ เนื่องในอภิลักขิตสมัยขึ้นปีใหม่ พุทธศักราช 2568 สมเด็จพระอริยวงศาคตญาณ สมเด็จพระสังฆราช สกลมหาสังฆปริณายก ทรงพระกรุณาโปรดประทานพระรูป และลายพระหัตถ์เชิญพระพุทธสุภาษิตว่า ศรัทธาสาธุ ปฏิฏฐิตา ศรัทธาตั้งมั่นแล้วยังประโยชน์ให้สำเร็จ เป็นพระคติธรรมสำหรับความสุขปีใหม่ พุทธศักราช 2568 พร้อมด้วยพรประทานว่า เนื่องในอภิลักขิตสมัยขึ้นปีใหม่ พุทธศักราช 2568 ขอท่านจงตั้งมั่นในศรัทธาอันประกอบด้วยปัญญา เพื่อความเจริญสำเร็จทุกประการเทอญ สารคดีเฉลิมพระเกียรติชุด ประชาราษฎร์สดุดี เนื่องในโอกาสพระราชพิธีมหามงคลเฉลิมพระชนมพรรษา 6 รอบ 28 กรกฎาคม 2567 กองทัพบก โดยกรมแพทย์ทหารบก ได้จัดโครงการจิตอาสากองทัพบกร่วมใจ ลอกต้อกระจกผู้ยากไร้ สี่ทับภาค เทิดไท้ 72 พรรษาองค์ราชัน โดยให้ประชาชนที่มีปัญหาต้อกระจก และไม่มีสิทธิ์การรักษาจ่ายตรง หรือประกันสังคม ได้รับการตรวจประเมินสภาวะสายตาและการมองเห็น เพื่อเข้าถึงระบบการรักษา ผ่าตัดลอกต้อกระจก ใส่เลนส์แก้วตาเทียม ผ่านโรงพยาบาลในสังกัดกองทัพบกทั้ง 37 แห่งทั่วประเทศ อาทิ โรงพยาบาลพระมงกุฎเกล้า กรุงเทพมหานคร โรงพยาบาลค่ายสุรศรี จังหวัดกาญจนบุรี โรงพยาบาลค่ายจิรประวัติ จังหวัดนครสวรรค์ โรงพยาบาลค่ายประจักษ์ศิลปาคม จังหวัดอุดรธานี และโรงพยาบาลค่ายวชิราวุธ จังหวัดนครศรีธรรมราช เป็นต้น โดยทีมจักษุแพทย์ทหารทำการผ่าตัดรักษาอย่างต่อเนื่องและไม่มีค่าใช้จ่าย ตั้งแต่ต้นปีจนถึงปลายเดือนมิถุนายน 2567 นับว่าเป็นโครงการที่ช่วยให้ประชาชนได้เข้าถึงการบริการด้านสุขภาพ มีดวงตาที่มองเห็นชัดเจนขึ้น และเป็นหนึ่งในกิจกรรมเฉลิมพระเกียรติของกองทัพบกที่จัดขึ้นในปีมหามงคลนี้ เพื่อสืบสานพระราชปณิธานในโครงการจิตอาสาพระราชทาน ร่วมสร้างสุขภาพที่ดี พัฒนาคุณภาพชีวิตให้ประชาชนไทยอย่างยั่งยืน ศูนย์อำนวยการป้องกันและลดอุบัติเหตุทางถนนช่วงเทศกาลปีใหม่ พุทธศักราช 2568 ขอให้ทุกหน่วยงานที่เกี่ยวข้องทำงานร่วมกันให้ครอบคลุมทุกด้าน เพื่อลดความเสี่ยงและความสูญเสียจากอุบัติเหตุให้มากที่สุด วันนี้นายอนุทิน ชาญวีรกูล รองนายกรัฐมนตรีและรัฐมนตรีว่าการกระทรวงมหาดไทย เป็นประธานเปิดศูนย์อำนวยการป้องกันและลดอุบัติเหตุทางถนน ช่วงเทศกาลปีใหม่พุทธศักราช 2568 ภายใต้การดำเนินการของศูนย์อำนวยการป้องกันและลดอุบัติเหตุทางถนนตลอดทั้งปี ซึ่งได้เน้นย้ำถึงแนวทางการป้องกันและลดอุบัติเหตุทางถนนในช่วงเทศกาลปีใหม่ และให้ทุกหน่วยงานที่เกี่ยวข้องทำงานร่วมกันให้ครอบคลุมในทุกมิติ เพื่อลดความเสี่ยงต่อการเกิดอุบัติเหตุ และการสูญเสียให้ได้มากที่สุด ได้ขอความร่วมมือพี่น้องประชาชนให้ช่วยทางราชการในการลดอุบัติเหตุให้มากที่สุดเท่าที่จะทำได้ เราไม่มีคำว่าเมาไม่ขับแล้ว เรามีแต่คำว่าดื่มไม่ขับ แล้วก็มีทางผู้แทนจากการแพทย์มาแนะนำให้เสริมคำว่าง่วงก็ไม่ขับด้วย สำคัญพอกัน เพราะว่ามันจะเป็นสาเหตุที่จะทำให้เกิดอุบัติเหตุที่รุนแรงทางท้องถนนได้ ต้องขอความร่วมมือพี่น้องประชาชน จะไปไหนขอให้มีความพร้อม ด้านนายสมศักดิ์ เทพสุทิน รัฐมนตรีว่าการกระทรวงสาธารณสุขกล่าวว่า ที่ประชุมคณะกรรมการการแพทย์ฉุกเฉินหรือ กพช. มีมติส่งทีมแพทย์ฉุกเฉินและผู้ที่เกี่ยวข้อง พร้อมรับสถานการณ์ที่อาจเกิดขึ้นตลอด 10 วันเฝ้าระวัง และรองรับการเกิดอุบัติเหตุตามแนวเส้นทางหลวงพิเศษ M6 ช่วงปากช่อง สีคิ้ว ขามทะเลสอ นครราชสีมา และทางหลวงพิเศษระหว่างเมืองบางใหญ่กาญจนบุรี M81 เปิด 6 จุด ด่านบางใหญ่ ด่านนครปฐมตะวันออก ด่านนครป